ตัดใบตองไปหมกหน่อไม้กันเด้อ ตัวคุบมา Wenn Regen kommt, wird einfach nur เก็บใบตอง เก็บใบตอง ไปหมกไก่ ไปหมกหน่อไม้ พามาชมสวนดอกไม้สวนครัวเด้อจ้า อันนี้คือว่าอยู่อพาร์ตเมนต์ ปลูกผักเล็กๆ น้อยๆ กินเอง ปลูกใส่กระถาง มีโหระพาแหน่ มีผักบุ้ง ผักแพว ผักเล็กๆ น้อยๆ บ่จำเป็นก็บ่ได้ซื้อดอกจ้า ปลูกกินเอง อยู่เมืองนอกก็ปลูกกินเอง ปลูกผัก บ่มีที่ก็ซื้อดินมาใส่กระถาง อย่างละเล็กละน้อย เพราะบ่ได้ซื้อเพิ่นกินทุกสิ่งทุกอย่าง ต้นกล้วยก็มี แต่ว่ามันบ่เป็นลูกเป็นหมากให้กินดอก ต้นกล้วยเพิ่นเอามาปลูก ปลูกไว้ชมใบมันซื่อๆ ชมความงามมันซื่อๆ แต่ว่าคนไทยเฮาก็ไปตัดเอาใบตองมาห่อ หมกหน่อไม้แหน่ หมกปลาแหน่ หมกไก่แหน่ แต่ฝรั่งเขาเจ้าเฮ็ดกินบ่เป็น ห่อบ่เป็นดอก แต่คนไทยเฮานี่ล่ะตัดเอามา อันนี้ก็สวนครัวน้อยจ้า เอาสวนครัวน้อยมาอวดหมู่ อวดผักเล็กๆ น้อยๆ แล้วก็สิพาไปชมดอกไม้อยู่สวนน้องสาวเพิ่น เพิ่นปลูกดอกไม้งามๆ สิไปเก็บผักอีตู่ เก็บผักอีตู่บ้านเพิ่น จะมันงามคักงามแน่ติ เออ เอาก้านยาวๆ เนาะ ไปใส่ พาชมสวนดอกไม้เด้อมื้อนี้เด้อ จะมันงามคักพุ้นนะ เบิ่ง ยืนหันเจ้าของ สวนดอกไม้ คนก็งาม ดอกไม้ก็งาม ดอกมันเลยค่ะ เก็บใบแมงลักเด้อจ้า ใบแมงลัก ใบผักอีตู่งามงาม อยู่สวนสาวพิสมัยเพิ่น เพิ่นปลูกหยังกะงาม ปลูกผักหยังกะงาม ดอกไม้กะงาม ใบแมงลักกะงาม เก็บใบแมงลัก ตัดใบกล้วย สิไปหมกใส่หน่อไม้เด้อจ้าเด้อ